여기는 미사 강변 대명 아파트. 굉장하네. 여기는 벽 미장 바르는 중. 자, 벽 미장을 왜 바르냐? 이 조적이 이대로 노출이 돼 있고 벽 가내가 안 맞아가지고 자꾸 이게 돌면은 타일을 붙일 때 와리가 안 맞단 말이지. 여기 찍어줘요. 여기 작업 중이라서. 특히나 에폭시 작업을 할 때는 벽면이 어느 정도 올곧게 나와야 에폭시 똑밥도 비슷하게 들어가고 나중에 타일을 붙여놨을 때 데코복고도 잘 맞고 와리도 잘 떨어지고. 그래서 이제 이걸 힘들게 이렇게 작업을 하는 건데 이 웬만한 타일 업자들은 이거 안 합니다. 왜냐? 그냥 똥밥 줘가지고 그냥 발라버리고 그냥 꾹꾹 눌러가지고 맞춰 먹거든. 근데 그렇게 하면은 전반적인 데코복고가 안 맞다는 거. 아니, 데코복고는 둘째치고 떡밥이 두꺼우면. 그쵸, 위험하고. 솔직히 얘기하면 나 꾸미어에서 지금 일을 3년 넘게 했죠. 그죠. 3년 넘게 하면서 벽 타일이 탈락됐다고. 연락 온 적 절대 없죠. 응. 그게 중요한 거지. 그게 제일 중요한 거야. 맞아. 일단은 안전한 거. 참고로 굉장히 이거 힘든 작업입니다, 이거. 그러니까 꾸미어가 이거 쓰겠죠? 이 레미탈 이렇게 개서 이거 쓰는 게 이거 보통 일이 아니에요, 이게. 엄청 힘듭니다. 철거가 끝난 현장이고요. 예, 애들은 지금 목공 작업 중인데 이제 여기는 바닥이 확장이 되어 있는 상태고 확장을 했으니까 천장도 연장이 돼야겠죠. 보면은 커튼 박스는 20cm 확보를 했고요. 20cm 확보를 했고 네, 20cm죠? 커튼 레일도 달고 간접등을 달려면 20을 해야 돼요. 자, 천장은 평탄화를 해놨고 지금 상을 걸고 있는 중입니다. 얘는 고강도하고 레벨도 맞출 겸 이제 이렇게 하는 거고 저는 이제 벽면 이제 아트월 작업 중이었는데 여기가 벽면이 아트월이 지금 가내가 하나도 안 맞아요. 집에 가네. 저기 김 실장님은 이제 밑작업 중이고 여기는 윗집 누수의 흔적이 있어서 다 뜯었어요. 석고보드랑 목상까지 잘라내고 멀쩡한 부분만 딱 살려 먹는 겁니다. 사실은 이쯤 되면 다 내렸다 다시 하는 게 더 편하기는 해요, 원래는. 비용은 더 나오니까 이렇게 이제 땜빵식으로 해드리는 거고. 뭐 전반적으로 이제 목공이 스타트되는 현장이라 아직도 한 달 정도는 더 진행이 돼야 끝나는 이제 초입이라고 생각을 하시면 돼요. 그리고 이제 노래를 크게 틀어놓으셨네. 자, 여기는 이제 액방을 쳐놓은 겁니다. 이게 레미탈을 갠 다음에 방수액을 엄청나게 섞어가지고 이렇게 부어놓는 거예요. 여기 조적 파티션도 쌓아져 있고요. 아이소 핑크도 와 있습니다. 단열용으로 쓸 거예요. 여기도 이제 미장 바르고 나면 이제 오늘 액방을 치고 마감할 생각입니다. 저쪽은 액방 쳤어요 벌써? 네, 봤어요. 아, 네. 이게 액방이 소용이 없다는 사람들이 있는데 다 헛소리예요. 이게 엄밀히 따지면은 이제 액체 방수가 부어놓으면은 방수액을 그렇게 섞어서 하는 건데 의미가 없을 수가 없죠. 근데 문제는 얘네가 수축을 해요. 수축을 하면 크랙이 가겠죠? 근데 크랙으로 해서 물이 빠지니까 이게 소용이 없다고 사람들이 생각을 하는 건데 액방을 쳐놓고 크랙 가는 부위에다가 이제 도막방수 실링까지 해가지고 하면 이제 완벽한 거죠, 이게. 사람들이 모르면서 그냥 얘기를 하는 거야, 이게. 이게 액방이 소용이 없다고 하긴 하는데 액방을 칠 때 제일 중요한 부분이 뭐냐면 구멍 있잖아요. 여기 보면
이런 구멍. 조적벽에는 이런 구멍이 있으면 안 돼요. 그러니까 이런 데로 다 물이 새는 거네. 그래서 이것도 그런 구멍을 메꿔주는 작업을 하는. 그러니까 조적 사이에 이제 구멍이 이렇게 숭숭숭숭 있기 때문에 미장을 갈라주면은 이게 메꿔지는 거예요. 신경 많이 쓰고 있습니다 지금. 천장 목상을 거는데 이게 사실은 이렇게 띄워놓고 먹줄 튀기고 하는 게 뭐 좋기는 한데 양이 얼마 안 되니까 그냥 레이저 켜놓고 갑니다. 레벨이 안 맞아요. 여기 보시면은 지금 한 1mm 빡 났죠? 하지만 이 정도는 사람의 눈이 판별할 수 없어. 그냥 가는 거야. 환불해 주세요. 이런 걸 다 잡긴 힘들어요. 아무튼 오늘은 여기까지. 다음 영상에서 좀 더 디테일하게 설명을 드리도록 하겠습니다. 라이브지? 윤달달이에요. 라이브지? 윤달달이에요. 굉장히 부담스러운 지금 앵글인데, 야. 그런 거 올리지 마요. 물딱붙어요. 굉장히, 토할 뻔. 자, 오늘도 영상을 하나 찍고 시작을 해볼까? 어제 씹었어야 되는데. 지금 이건 바닥에 빈자리를 메꾸는 작업 중이고요. 빵빵. 서봐, 넌 뭐해? 저는 선 맞추기 놀이. 천장. 이게 저런 작업을 자꾸 이제 목수분들이 덴조라고 하시는데 일본어입니다. 천장 작업한다는 건데 그냥 저희는 천장이라고 할게요. 유리천장. 이제 천장에다가 이제 먼저 목상을 걸고 저기다 이제 석고보드를 붙이려고 레이저로 수평을 보는 거죠. 그리고 여기는 이제 방수 끝났고 이제 주꾸미 잡는다고 하는데 바닥 이제 평을 보고 이제 뭐라고? 주꾸미도 일본어 아닌가요? 그 주꾸미가 내 생각에는 이게 어원이 뭔지 나도 생각을 많이 해봤는데 주꾸미를 주꾸미 잡는다고요? 그치 뻘에 들어가서 잡잖아. 근데 이게 생긴 게 뻘 같단 말이야. 그래서 주꾸미 잡는다고 한 게 아닌가 내 생각에. 역시 뻘하니까 생각나는 뻘소리네. 그러니까 뻘소리 그만하고 이쪽은 이제 사실 이 벽은 이렇게 단열을 이렇게까지 할 필요는 없는 벽인데 고객님의 요청에 의해서 이렇게 아이소 핑크를 다 붙여놨고 이쪽 벽은 이제 석고를 치기 위해서 이렇게 상을 1차적으로 잡아놓은 상태입니다. 이쪽에 이제 그 터닝도어가 들어갈 거라서 자리를 잡아놓은 건데 여기까지 이제 벽을 뺀 다음에 터닝을 저렇게 우수관 쪽으로 이렇게 제껴서 열려고 레벨을 맞춰서 띄워 놓은 거죠. 이제 이쪽을 보면 여기도 이제 밑작업 단도리는 끝나 있는 상태고 자꾸 이렇게 일본어를 쓸 수밖에 없는 게 단도리도 일본어인가? 근데 지금 현장 근로자분들은 이제 이게 거의 입에 붙은 상태라 이렇게 말을 안 하면은 뭔 말하는지를 서로 간에 이제 잘 의사소통이 안 돼가지고 아직까지 현장에서는 일본 용어를 많이 쓸 수밖에 없어요. 이제는 저도 좀 안 쓰려고 노력을 하는 편이고요.
고객님이 이제 저기 코너에 보면은 저기 방수가 이제 좀 덜 올라왔다고 저기까지 올려달라고 하셔서 올리고 할 예정이고요. 천장도 이제 이렇게 죄다 뜯어놓은 이유가 평탄화를 한 것도 있지만 예전에 윗집에서 누수가 있어가지고 천장이 다 썩었어요. 그래서 그 부분 다 떼어내고 다시 친 거고, 여기는 이제 베란다가 확장이 되다 보니까 천장도 연장을 한 겁니다. 여기 커튼 박스 붙어 있고, 얘는 커튼 레일이 보이지 않게 스커트를 내려줬어요. 아이고. 네, 이제 여기도 어떻게 바뀔런지 매일매일 한번 영상을 찍어보도록 최대한 노력을 해보도록 하고요. 이거 그 배틀그라운드 삼조끼 삼조끼 삼조끼입니다. 산쪽. 엉덩이는 오엉덩이 굉장히 튼실하죠? 방금 밥 먹고 왔는데 배가 고픈가봐요. 냠이. 냠이. 이건 가스관, 철관 잔해. 그리고 터닝도어는 이제 이렇게 미리 와 있습니다. 여기도 터닝도어 자리가 너무 넓어서 가벽을 쳐서 왁구를 세워준 거예요. 왁구도 일본어인가? 아무튼 여기도 서출물 했고, 여기도 단을 맞춰달라고 요청하셔가지고 마찬가지로 평을 봐놨죠. 이게 이제 수평자입니다. 얘로 이렇게 긁어가면서 맞추는 거예요. 그러면 수평이 맞는지도 보면서 레미타를 긁어낼 수가 있는 거죠. 이 집은 보일러도 교체를 하셨고요. 분배기도 교체를 했습니다. 이렇게 깔끔하죠? 아무튼 저도 이제 작업을 해야 돼가지고 이만 다음 영상으로 다시 오겠습니다. 뿅.